안녕하세요. 바르고 똑똑한 의학 콘텐츠로 세상과 소통하는 바른의학연구소입니다. 오늘 다룰 내용은 큐북 4권의 과목 심혈관, 섹션 4, 주요 심혈관계 질환, 혈관 질환, 관상동맥, 말초혈관, 토픽 16 고혈압입니다. 본격적인 내용에 들어가기 앞서 목차 먼저 확인하겠습니다. 오늘은 본 책의 520쪽에 수록된 문제 5번을 함께 풀이해 보겠습니다. 48세 여자가 건강검진에서 혈압이 높다고 해서 병원에 왔다. 혈압 150에 95수은주 밀리미터, 맥박 분당 78회, 호흡 분당 22회, 체온 섭씨 36.8도이다. 키 162cm, 몸무게 56kg이다. 가슴 청진에서 심음과 호흡음은 정상이다. 조치는? 건강검진에서 혈압이 높다고 내원하였는데 진료실에서 측정한 혈압이 140에 90수은주 밀리미터 이상으로 고혈압의 기준에 해당합니다. 그렇지만 한두 번 측정한 혈압이 높다고 해서 바로 고혈압으로 단정 지을 수는 없습니다. 혈압은 측정 환경, 측정 부위, 임상 상황에 따라 변동성이 크기 때문입니다. 따라서 여러 번 표준적인 방법으로 측정해서 전반적인 추이를 볼 필요가 있습니다. 아울러 진료실에서만 높게 측정되는 배기 고혈압 가능성도 염두에 두어야 합니다. 이런 연유로 해서 고혈압에 처음 진단할 때는 가정혈압 측정이 중요한데 처음 고혈압을 진단하기 위해서는 일주일 이상 매일 측정한 값을 사용하는 것을 권장합니다. 가정혈압은 아침에는 자고 일어나서 1시간 이내에 소변을 본 후 고혈압 약을 복용하기 전에 측정합니다. 저녁에는 잠자리에 들기 전에 측정할 것을 권장합니다. 그럼 보기를 하나씩 살펴보겠습니다. 혈압이 높다고 내원한 상태이기 때문에 고혈압 여부를 확실히 밝히고 그에 따른 대응 전략을 마련해야 합니다. 협심증 등의 허혈심질환이 의심되는 경우 우선적으로 고려되는 검사입니다. 동맥경화증을 평가하기 위한 검사입니다. 고혈압으로 진단된 경우 무증상 장기 손상을 평가하기 위해 권장되는 검사 중 하나입니다. 고혈압 관리에 중요한 검사 중 하나이긴 하지만 현재 고혈압 진단 전이므로 시기상조입니다. 부정맥을 진단하기 위한 목적으로 시행되는 검사입니다. 이후 내용과 더 자세한 문제 및 풀이는 큐북 4권 251쪽에서 확인하실 수 있습니다. 큐북에 대해 궁금하신 분은 더보기란의 링크를 확인해주세요. 영상 끝까지 시청해주셔서 감사합니다.